హే గాయస్, వెల్కమ్ బ్యాక్. ఇంట్లోనే ఉండి పొద్దుపోక అలా బీబీక్యూ ఆన్ వీల్స్కి అయితే వచ్చేసిన అనమాట. ఇది మన అనంతపూర్లో సప్తగిరి సర్కిల్లో అయితే ఉంటుంది. ఇవన్నీ చూస్తుంటే నాకు ఎద్దినల్లా అనేసి నోరైతే ఊరిపోతుంది. ఇక లాస్ట్కి చికెన్ లాలీపాప్స్ అయితే ఆర్డర్ ఇచ్చేసిన అనమాట. 110 అయితే ఛార్జ్ చేసిండు, 4 పీసెస్ అయితే ఇచ్చిండు. స్పైస్ మాత్రం వాన్ చేసినాడు అసలు. పైన తింటా అంటే కిందికి వస్తుంది పొగ. ఈ గ్రిల్ చికెన్ అయితే నాకు మస్తు అనిపించింది. టేస్ట్ మాత్రం నాకైతే మస్తుంది. 10కి ఈజీగా 8 అయితే ఇచ్చేస్తాను నేను రేటింగ్. సో అదనమాట ఇంక వీడియోకి. సరే ఇంకెళ్ళొస్తా. సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దే.